안녕하세요, 캔더리입니다. 이번에도 육지나 모닥불 없이 이제 99일 유주얼리와 함께 돌아왔습니다. 2편으로. 일단 꽃을 저 죽어요. 저 죽어요. 어디 저 배고파요. 저 배고파요. 배고픈데 먹을 게 없어요. 생고기라도 뜯어 먹어야 돼요. 여기서 잠깐만요. 네, 오늘 실로가 온다고 하는데요. 저기 상자 있는 곳입니다. 근데 이름을 모르겠네요, 여기. 이 이름이 뭐죠, 근데? 뭐야? 밤이 다가오고 있는 것 같은데? 아닌가요? 기분 탓인가요? 네. 밤 이쯤에서 되던데요? 코인이 엄청 많네요. 이쯤에서 보통 되지 않나요? 그건 맞는 말인데. 저는 지금 6일까지 업그레이드를 6일. 저 붕대 있습니다. 저 붕대 떴어요. 오케이. 제가 말한 6일은 그 6일이 아니라 6일 남았다는 뜻입니다. 왔습니다. 어디 보여주세요. 뭐야? 근데요. 잠시만요. 이거 다 갈고요. 갈면 어때요? 여기요. 봐봐요. 네, 문제를 갖고 있습니다. 근데 병원에 가면 많잖아요. 근데 눈기업이가 많아요. 근데 저 화분을 만들. 빨리 오세요. 속도가 더 빨라져요. 속도가 더 빨라질 거예요, 이제. 안 켜도 스프링. 오, 진짜요. 저 장미꽃을 넣어서 그래요. 붕대 들고 있겠습니다. 붕대 여기다 드롭 해놓을까요? 아니요, 괜찮습니다. 아니요. 근데 여기서 내려오지 마세요. 제가 후딱 다 처리하고 오겠습니다. 죽어요. 저 죽어요. 좀 도와주실래요? 아파요, 여기. 컬티스트 잼은 여기다 갈아주겠습니다. 털 4개. 곰 한 점은 가져갈 수가 없네. 먼저 또 만들 없네요. 좀 배고픕니다. 근데 지금 나무 바로 캐야 돼. 지금 나무랑 석탄 구하는 거 빼고는 할 일이 없어요. 그죠? 네. 네, 오늘 탈출을 왔어요. 아! 빨리.
안 젖은 나무 있어요. 네, 빨리 가보세요. 석탄. 석탄이랑 기름통. 근데 거기 은행 같은 데 있죠? 네. 하얀색 건물. 응. 저 있는데요. 안 보여요? 안 보여요? 저기 하얀 건물 보이세요? 뒤에? 네네네. 저기 하얀 공도 저기 건물에 상자 있어요. 네. 근데 저희 침도 있지 않나요? 없는데요? 안에 왜요? 없어요. 왜요? 저 늑대가 좀 필요하거든요. 배고프려고 좀 먹었어. 비가 끝쳤습니다. 예, 먹을 거 있어요. 그리고 어차피 죽어도 돼요. 저 군대 있어요. 네, 근데 저희 식량도 많이 보내야 되거든요. 그러면 네. 나무를 캐주세요. 그럼 제가 식량을 구할게요. 네? 밤이 되고 있어요. 저 나무 한 그루만 캐고 돌아올게요. 여러분, 근데 제가 지금 이제 곧 재밌는 방송을 올빼미가 각성했네요. 아이고. 유주님, 네? 어디 가세요? 그냥 여기 저는 그냥 있어요. 유주님, 왜 말이 없으세요? 제가 지금 사실은 제가 지금 전화를 하고 있다고 했잖아요. 네. 제가 지금 배터리가 20%밖에 없어갖고 그 배터리를 가져오세요. 근데 어디 있는지 누구가 몰라서 잠시만요 여러분. 이분이랑 진짜 죄송합니다. 잠시만 또 기다려주실까? 정말 감사하겠습니다. 저 겜돌이가 드디어 구독자의 호칭을 만들었습니다. 바로 도리도리 도리 여러분. 어때요? 겜돌이의 도리를 뺐어요. 일단은 지금 유저알리님이 뭘 배터리를 찾아간다 그러니까 네, 김도리님. 네? 지금 어떻게 해요? 찾았어요? 아니요, 제가 지금 잠시만 끊어보실래요? 네.
왜요? 네, 말이 없었어요. 그냥 불러왔어요. 아, 5레벨 가는데, 보이스너. 아, 여러분, 지금 나무가 없어요. 아, 어떡하지? 이쪽으로 쭉 가면 뭐가 있을 것 같아. 고철님. 와, 나무 진짜 와, 왜요? 나무가 좀 많이 나왔어요. 어디 있는데요? 저가 이미 다 먹었는데요. 이제 이것은 제 거입니다. 어디 계시는데요? 지도 봐보세요. 여기. 예, 다 가져왔습니다. 유주얼리님 근처에 있으신가요? 저 지금 비가 오네요. 어차피 네? 네, 나무를 캐고 네, 식량을 구할까요? 네. 네, 알겠습니다. 저 식량 이미 구해왔어요, 근데. 그래요? 많이요. 많이요? 석탄도 구해왔고요. 아, 5레벨 갈 뻔했는데. 밤이 다가오고 있습니다. 네, 다 왔습니다. 천만 2개나 샀습니다. 뭐야? 근데 뭐지? 아이. 여기 점프해서 올라오면 돼요, 유저리님. 쉬워요. 가까이에서 점프요. 이렇게. 깻놀이님, 근데요. 네. 제가 한번 실험을 해봐도 될까요? 옆에서? 네? 뭔데요? 기지 안에만 이게 가능한 거지가. 네. 아야! 꼈어요! 죄송합니다. 꽃다발. 깻놀이님 혹시 총 있으세요? 왜요? 제가 총이 있어야지 먹을 거를 더 빨리 구할 수 있거든요. 저 총이 없어요. 예. 여러분, 근데 신도가 별로 안 오네요. 뭔데? 오늘 신도 와요? 아니에요? 모르죠. 잠시만요, 좀 가져갈게요. 곧 있으면 11차입니다. 여기 나무 2개 있는 거 있습니다. 그럼 빨리 주셔서. 저희한테 지금 1일 배수가 아주 나쁜. 아니, 근데 유저리님 네? 3개가 있었는데요, 나무가? 3개가 연달아서 붙여져 있어요. 근데 여러분, 지금 제가 그만해야 될 것 같습니다. 진짜 죄송한데 오늘은 팬들님이랑 같이 해야 될 것 같은데요. 그러면 다음 시간에 봐요. 안녕. 도리 여러분들 들으셨죠? 유저리가 못한다고 하네요, 지금.
그러면 저 혼자 한번 해보겠습니다. 이제 저도 또 3편으로 돌아오겠습니다. 다시 3편에서 만나요. 안녕.